హలో అండి, వెల్కమ్ బ్యాక్ టు ఎస్తర్స్ కిచెన్. ఈరోజు నేను మీకు ఎగ్లెస్ స్పాంజ్ కేక్ ఎలా ప్రిపేర్ చేసుకోవాలో రెసిపీ చూపిస్తున్నాను. కేక్ చేసి చూపించమని అడిగారు, వారి కొరకు వీడియో చేస్తున్నానండి. నేను మీరు ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోవద్దు. మీరు బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నేను ఏ రెసిపీ పోస్ట్ చేసినా మీకు నోటిఫికేషన్ వస్తుందండి. ముందుగా ఇలా ఒక మందపాటి గిన్నె తీసుకోవాలి. నేను కేక్ ప్యాన్ వాడట్లేదు, ఎందుకంటే అందరింట్లోనూ కూడా కేక్ ప్యాన్స్ ఉండవు కదా, అందుకని నేను ఇలా గిన్నెలో చేస్తున్నాను. ఇలా మందపాటి గిన్నె తీసుకుని దీంట్లో నెయ్యి కానీ బటర్ కానీ ఆయిల్ కానీ ఇలాగా గిన్నె అంతా కూడా స్ప్రెడ్ అయ్యే విధంగా ఇలా చేతితో కానీ ఇలా బ్రష్తో కానీ కూడా స్ప్రెడ్ అయ్యే విధంగా చేయాలి. ఆ తర్వాత దీని మీద ఒక స్పూన్ మైదా పిండి వేసి మొత్తం గిన్నె అంతా స్ప్రెడ్ అయ్యే విధంగా చేయి పెట్టకుండా ఇలాగా మొత్తం గిన్నె అంతా కూడా స్ప్రెడ్ చేసుకోవాలి. చేతితో చేయకూడదండి. ఇలా చూస్తారు కదా, ఇలా చేసుకున్న తర్వాత ఇలా ఒకసారి కింద ట్యాప్ చేస్తే ఎక్సెస్ పిండి వస్తుంది. ఆ ఎక్సెస్ పిండిని వేరే ప్లేట్లోకి ఇలా రివర్స్ చేస్తే పడిపోద్ది అన్నమాట. ఈ గిన్నె ఇప్పుడు పక్కన పెట్టుకోవాలి. ఈ గిన్నె పట్టే మందపాటి గిన్నె ఏదైనా కుక్కర్ అయినప్పటికీ కూడా వేరే గిన్నె అయినప్పటికీ కూడా ఇలా మందపాటి గిన్నె ఒకటి తీసుకోవాలి. దీనిలోనికి అడుగున ఇసుక కానీ లేదా సాల్ట్ కానీ వాడొచ్చండి. నేనైతే సాల్ట్ వాడుతున్నాను. ఈ సాల్ట్ 2-3 సార్లు నేను కేకులకు వాడాను కదా, అందుకే నల్లగా అయిపోయింది. ఈ సాల్ట్ అంతా కూడా ఇలా స్ప్రెడ్ చేసుకున్న తర్వాత నీట్గా లెవెల్ చేసుకుని ఇప్పుడు దీనిపైన మూత పెట్టుకుని స్టవ్ మీద పెట్టుకుని సిమ్లోనే ముందుగా ఒక 10 మినిట్స్ ప్రీ హీట్ చేయాలండి. ఇప్పుడు కేక్ బ్యాటర్ ప్రిపేర్ చేసుకుందామండి. ముందుగా ఒక మిక్సింగ్ బౌల్ తీసుకోవాలి. దీనిలోనికి ఒక జల్లెడ ఇలాంటిది పెట్టుకుని ఒక స్లీవ్ పెట్టుకున్న తర్వాత దీంట్లోకి ఒక కప్పు మైదా వేసుకోవాలి. కప్పు ఫుల్గా వేసుకోవాలండి, గుల్లగా కాదు. ఒక కప్పు మైదా వేసుకోవాలి. దీంట్లోనికి 1 టీ స్పూన్ బేకింగ్ పౌడరు, 1/2 టీ స్పూన్ బేకింగ్ సోడా, అలాగే 1/2 టీ స్పూన్ కంటే తక్కువ చిటికెడు సాల్ట్ వేసుకోవాలి. ఇప్పుడు ఇవన్నీ కూడా జల్లించుకోవాలండి. ఇలా జల్లించుకోవడం వల్ల కేక్ చాలా స్మూత్గా ఫ్లఫీగా వస్తుంది. ఇలా జల్లించుకోవాలి. ఇలా వచ్చిన పిండిని పక్కన పెట్టేసుకోవాలి, ఇది వేసుకోకూడదు. ఇప్పుడు ఇది పక్కన పెట్టేసుకుందామండి. ఇది పక్కన పెట్టేసుకుని ఒక మిక్సీ జగ్ తీసుకోవాలి. ఇలా ఒక మిక్సీ జగ్లోనికి ఏ కప్పుతో అయితే మనం మైదా తీసుకున్నామో అదే కప్పుతో 1/2 కప్పు షుగర్ వేసుకోవాలి. అదే కప్తో 1/2 కప్పు పెరుగు వేసుకోవాలండి. రూమ్ టెంపరేచర్కి రావాలి పెరుగు, కూలింగ్ ఉండకూడదు. ఒక 1/2 కప్పు పెరుగు వేసుకోవాలి. అదే కప్పుతో 1/2 కప్పు మెల్టెడ్ బటర్ వేసుకుంటున్నానండి. మీరు మెల్టెడ్ బటర్ వేసుకోవాలని ఏం లేదు, మీరు రిఫైండ్ ఆయిల్ ఏదైనా వాడచ్చు. నువ్వుల నూనె, పల్లీల నూనె అలాంటిది తప్ప ఏదైనా సరే రిఫైండ్ ఆయిల్ వేసుకోవచ్చు. మీకు ఏది అవైలబుల్గా ఉంటే అది వేసుకోండి. నేనైతే మెల్టెడ్ బటర్ వేస్తున్నాను ఇందులోకి. అలాగే ఇందులోనికి 1 టీ స్పూన్ వెనిలా ఎసెన్స్ వేయాలి. ఒకవేళ మీ దగ్గర వెనిలా ఎసెన్స్ లేకపోతే యాలకుల పొడి కూడా వాడచ్చు. ఇప్పుడు ఇదంతా కూడా మిక్సీ స్మూత్ కన్సిస్టెన్సీ వచ్చే వరకు మిక్సీ పట్టుకోవాలి. చూసారు కదా, ఇలా మిక్సీ పట్టుకోవాలి. ఇలా స్మూత్గా ఉండాలండి. ఇలా మిక్సీ పట్టుకున్న దాన్ని ముందుగా మనం జల్లించి పక్కన పెట్టుకున్న పిండిలోనికి ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఇందులో వేసేసుకుని కేక్ ఎప్పుడు కూడా కట్ అండ్ ఫోల్డర్ మెథడ్లోను లేదా ఒకే యాంగిల్లో కలుపుకోవాలండి. మనం ఇష్టం వచ్చినట్టు కేక్ బ్యాటర్ ప్రిపేర్ చేసుకుంటే గట్టిగా వచ్చేస్తుంది కేక్, కనుక ఒకే యాంగిల్లో చేయాలి. ఇలాగ ఒకే యాంగిల్లో కట్ అండ్ ఫోల్డర్ మెథడ్లో చేయాలి. ఇప్పుడు ఇది కొంచెం గట్టిగా ఉంది కదా, దీనిలోనికి రూమ్ టెంపరేచర్ ఉన్న పాలు పచ్చివైనప్పటికీ కూడా కాచి చల్లార్చినా పర్లేదు వేసుకుని బాగా మిక్స్ చేయాలి. నేనైతే పచ్చిపాలే వాడుతున్నాను, కాచిన పాలు కాదు. ఒకేసారి వేసుకోకూడదు, కొద్ది కొద్దిగా వేసుకుంటూ స్మూత్గా అయ్యే వరకు కూడా ఇలాగా కలుపుకుంటూ కొంచెం కొంచెం వేసుకోవాలి. మీకు చూపిస్తాను బ్యాటర్ ఎలా ఉండాలన్నది. ఇలా కొద్ది కొద్దిగా వేసుకుంటూ కలుపుకోవాలి. చూస్తారు కదా, ఇలా ఉండాలి కన్సిస్టెన్సీ. ఇలా రావడానికి నాకు 1/2 కప్పు పాలు పడ్డాయండి. అంటే ఏ కప్పుతో అయితే మనం పిండి వేసుకున్నాం అదే కప్పుతో. ఇప్పుడు దీనిలోనికి టూటీ ఫ్రూటీలు వేసుకుంటున్నాను. ఇది ఆప్షనల్, మీకు నచ్చితే వేసుకోవచ్చు, లేకపోతే లేదు. టూటీ ఫ్రూటీలు డైరెక్ట్గా వేసేస్తే అడుగుకి వెళ్ళిపోతాయండి. దీనిలో 1 స్పూన్ మైదా వేసుకుని బాగా మిక్స్ చేసుకున్న తర్వాత అవి వేస్తే ఇలా వేయడం వల్ల అడుగుకి వెళ్ళకుండా మధ్యలో ఉంటాయి. మళ్ళీ పైన వేసుకునేవి పైనే ఉండిపోతాయి. ఒకసారి బాగా కలుపుకోవాలి. ఇలాగా బాగా కలుపుకున్న తర్వాత మళ్ళీ కట్ అండ్ ఫోల్డ్ మెథడ్లో కలుపుకుని
మనం ముందుగా రెడీ చేసి పెట్టుకున్న గిన్నెలోనికి ఇది వేసేసుకోవాలి. ఇలా గిన్నెలోకి వేసేసుకున్న తర్వాత ఒక 2 టైమ్స్ ఇలా ట్యాప్ చేస్తే లోపల ఏమైనా ఎయిర్ బబుల్స్ ఉంటే పోతాయన్నమాట. ఇప్పుడు పైన మళ్ళీ మనం పిండితో కలుపుకున్న టూటీ ఫ్రూటీలు ఇలా పైన వేసుకోవాలి. ఇలా పిండితో కలుపుకొని వేసుకోవడం వల్ల కిందకి వెళ్ళకుండా పైనే ఉంటాయండి టూటీ ఫ్రూటీస్ అందంగా. మీకు ఇష్టమైతే వేసుకోండి, లేకపోతే లేదు. ఇలా రెడీ చేసుకున్న తర్వాత ఇలాంటి ఒక స్టాండ్ని ముందుగా మనం ఫ్రీ హీట్ చేసుకున్న సాల్ట్లోకి ఆ స్టాండ్ ముందుగా పెట్టాలి. పెట్టిన తర్వాత మనం రెడీ చేసుకున్న గిన్నెని జాగ్రత్తగా చుట్టుపక్కల అంచులకి ఎక్కడ తగలకుండా జాగ్రత్తగా ఇలా పెట్టిన తర్వాత మళ్ళీ కుక్కర్ విజిల్ పెట్టకుండా, గ్యాస్ కట్టర్ విజిల్ ఏమి పెట్టకుండానే మూత పెట్టుకుని 20 నుంచి 25 మినిట్స్ కుక్ చేయాలి. నాకు 25 మినిట్స్ పట్టింది. 25 మినిట్స్ తర్వాత ఇలాగ మనం చెక్ చేస్తే ఏది కూడా అంటుకుని రాకూడదు. కత్తి వాడచ్చు, చాకు వాడచ్చు, లేదంటే టూత్ పిక్ వాడచ్చు. ఏదైనప్పటికీ కూడా అంటుకోకూడదండి. అప్పుడే మనకి కేక్ కుక్ అయినట్టు. ఒకవేళ అంటుకుంటే ఇంకొక 5 నిమిషాలు సిమ్లో కుక్ చేయండి. సిమ్లోనే చేసుకోవాలి. పూర్తిగా చల్లారే వరకు పక్కన పెట్టేసుకున్నాం. పూర్తిగా చల్లారిన తర్వాత ఒకసారి చాకుతో చుట్టూరు ఇలా తీసుకోవాలి. ఇలా తీసుకున్న తర్వాత ఒక ప్లేట్ని రివర్స్లో దీని మీద పెట్టుకుని గిన్నెలోనికి ఇలా రివర్స్ చేసి వెనకాల ఇలా ట్యాప్ చేస్తే కేక్ ఊడొచ్చేస్తుందండి. చూసారు కదా, ఊడొచ్చేసింది. ఇప్పుడు దీన్ని మీరు ఇలా డైరెక్ట్గానే రివర్స్ చేసుకోవచ్చు, లేదంటే వేరే ప్లేట్ పెట్టుకుని మళ్ళీ రివర్స్ చేసుకోండి. ఎగ్లెస్ స్పాంజ్ కేక్ రెడీ అయిపోయిందండి. మీకు కట్ చేసి చూపిస్తున్నాను. ఫ్లఫీగా, టేస్టీగా చాలా బాగుంటుంది. చూసారు కదా ఎంత ఫ్లఫీగా వచ్చిందో, చాలా బాగుంది. ఇలా తినేసినా చాలా టేస్టీ ఉంటుంది. ఒకవేళ మీకు వీలుంటే ఇలాగ ఒక పీస్ మీద చాక్లెట్ సిరప్ ఇలా సర్వ్ చేసుకున్నా కూడా చాలా టేస్టీగా ఉంటుంది. ఈ వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీకు ఏమైనా రెసిపీస్ కావాలంటే కామెంట్ సెక్షన్లో పోస్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో కలుసుకుందాం.